హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగింటి గుమ్మగుమ్మ. మంచి టేస్టీ అండ్ ఫ్లేవర్ఫుల్ రెసిపీస్ కోసం జస్ట్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. ఈ రోజు ఈ వీడియోలో నేను పుదీనా రైస్ ఎలా తయారు చేసుకోవాలో చెప్తాను. ఈ రైస్ చాలా సింపుల్ గా రెడీ అయిపోతుంది. ఇంకా ఇంచుమించు మీరు ఒక 10 నిమిషాల్లోనే దీన్ని తయారు చేసుకోవచ్చు అన్నమాట. ఇందులో నేను ఫ్రెష్ పుదీనా ఆకుల్ని వాడాను. ఎప్పుడన్నా మీకు ఇంట్లో ఎక్కువ పుదీనా ఉంటే కనుక తప్పకుండా రెసిపీని ట్రై చేయండి. దీనికోసం ముందుగా నేను ఇక్కడ కడాయిలో ఒక 5-6 చెంచాలు నూనె వేసుకున్నాను. నూనె వేడెక్కిన తర్వాత ఒక 2 చెంచాలు జీలకర్రను వేసాను. అలాగే ఇప్పుడు అందులో ఒక 2-3 పచ్చిమిర్చిని సన్నగా చీలికల్లాగా తరిగి ఆ పచ్చిమిర్చి ముక్కలను కూడా వేసాను. ఇక ఇప్పుడు ఇందులో 1 చెంచాడు అల్లం వెల్లుల్లి పేస్ట్ వేసాను. ఇక్కడ నేను అల్లం వెల్లుల్లి పేస్ట్ చాలా కొద్దిగానే వాడాను, ఎందుకంటే పుదీనా రైస్ లో పుదీనా ఫ్లేవర్ ఎక్కువ రావాలి. ఇక్కడ నేను పుదీనా ఆకులని ఒక్కసారి మిక్సీలో జస్ట్ గ్రైండ్ చేసి ఇట్లా రఫ్ గా గ్రైండ్ అయ్యే టెక్స్చర్ వచ్చే వరకు చేసి ఆ పేస్ట్ ని కూడా ఇందాక మనం వేయించుకున్న పోపు మిశ్రమంలోకి వేసాం. ఈ పుదీనా అంతా వేసిన తర్వాత ఒక 2 నిమిషాల పాటు ఆయిల్లో దాన్ని వేగనిద్దాం. ఇలా చేయడం వల్ల పుదీనాలోని పచ్చివాసన కొద్దిగా పోతుంది. ఇప్పుడు నేను ఇందులో తరిగిన ఉల్లిపాయ ముక్కల్ని 1 కప్పుని వేసాను. ముక్కల్ని పేస్ట్ లో బాగా కలిపేసి ఈ మిశ్రమాన్ని మొత్తం ఇంచుమించు ఒక 5 నిమిషాల పాటు మీడియం ఫ్లేమ్ లో పెట్టి మగ్గనివ్వాలి. చూసారు కదా, ఇలా అవుతుంది. అప్పుడు ఇందులో రుచికి తగినంత ఉప్పును వేయాలి. అది వేగే లోపల ఇక్కడ నేను బియ్యం తీసుకుని కడిగి పెట్టుకున్నాను. ఇక్కడ నేను ఇంచుమించు 2 గ్లాసులు బియ్యం తీసుకున్నాను. ఈ రెసిపీలో మీకు నచ్చినట్లయితే బాస్మతి రైస్ కూడా యూజ్ చేయొచ్చు, కానీ నేను ఇక్కడ నార్మల్ రైస్ యూజ్ చేశాను. 1 గ్లాస్ బియ్యానికి 2 గ్లాసులు వాటర్ తీసుకున్నాను. ఇందాక నేను 2 గ్లాసులు రైస్ తీసుకున్నాను కాబట్టి ఒక 4 గ్లాసెస్ వాటర్ ని యాడ్ చేసుకున్నాను. అదే మీరు ఇక్కడ బాస్మతి రైస్ యూజ్ చేసినట్లయితే మీకు 1 గ్లాస్కి 1.5 గ్లాస్ వాటర్ పోసుకుంటే సరిపోతుంది. ఇప్పుడు ఈ వాటర్ని కొంచెం బాయిల్ అవ్వనివ్వాలి. బాయిల్ అవ్విన తర్వాత అందులో ఇందాక మనం కడిగి పెట్టుకున్న బియ్యం ఉంది కదా, ఆ బియ్యాన్ని కూడా వేసేసి ఒకసారి బాగా కలపాలి. ఇక్కడ మీరు ఉప్పు ఎలా ఉందో ఒకసారి చూసుకుంటే, కావాలనిపిస్తే ఇందులో ఇప్పుడే కొంచెం ఉప్పుని యాడ్ చేసుకోవచ్చు. లిడ్ క్లోజ్ చేసేసి 3 విజిల్స్ వచ్చే వరకు దీన్ని మనం కుక్ చేసుకోవాలి. అయిపోయింది. చూసారు కదా, కుక్కర్ మూత తీయగానే మనకి రైస్ ఇలా రెడీ అయిపోయింది. అంతే, సింపుల్ గా అయిపోయింది కదా. ఇప్పుడు దీన్ని కొంచెం బాగా పుదీనాను రైస్ అంత బాగా మిక్స్ అయ్యేలాగా ఒక్కసారి కలిపేసుకున్నామంటే మనకి టేస్టీ పుదీనా రైస్ రెడీ అయిపోయినట్లే. ఇక్కడ నేను ఇంకా మసాలా దినుసులు కానీ లవంగము లాంటివి ఏమీ యూజ్ చేయలేదు, కాబట్టి ఈ రైస్ తిన్నారంటే కనుక మీకు ఓన్లీ పుదీనా ఫ్లేవర్ బాగా వస్తుంది. అండ్ ఇది చాలా సింపుల్ గా ఇంచుమించు ఒక 10 నిమిషాల్లోనే ఇంట్లో రెడీ చేసేసుకోవచ్చు. ఇది చాలా టేస్టీగా ఉంటుంది. మరి ఇంకేంటి ఆలస్యం, చేసేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే just hit the like button and do subscribe. Bye bye.